หลังจากที่ลงไล่แล้วก็มานั่งประชุมงานกัน ว่าสิเฮ็ดจั่งใดมื้ออื่นครับ งานผ้าป่าเฮา มันจั่งสิม่วน พาลูกๆ พาลูกๆม่วน เรามีเงินโอนมาเกินจากยอดผ้าป่าเราแล้วเนี่ย 1,700 เงิน 1,700 อันนี้เนี่ยคือเราจะเอามาทำกิจกรรมเล่น หลังจาก เหลือเชื่ออีหลี บ้านศรีวิไลพากันเฮ็ดได้ ร่วมแฮงร่วมใจ จนเฮ็ดให้เงินมาลัยผ้าป่าที่จะไปจ้างครูภาษาอังกฤษสอนโรงเรียนบ้านเกิ้ง เกินเป้าหมายมา โอ้ หลายเติบ สบายดี FC แฟนคลับ ดังที่ทุกคนเห็นอยู่ต้นคลิปนั่นเนาะ ทุกคนเห็นอยู่ต้นคลิป ถ้าหากว่าตั้งใจฟัง แม่เพิ่งเป็นผู้เว้า แล้วพวกเจ้าก็จะจับใจความได้น้อยหนึ่ง ท่านผู้ชม เป็นคลิปสั้นๆ แต่ว่าการโพสต์ของพ่อครูศรีวิไลนั่นอาจจะโพสต์เป็นยอดหนึ่ง แต่ว่าหลังจากมาสรุปตอนมื้อคืนนี่ตอนเดิกๆ หลังจากที่ไลฟ์สดแล้วแล้ว ปรากฏว่ายอดมันทะลุทะลวงเนาะ หลายคนก็บ่เข้าใจว่ายอดหยังยอดหยัง ก็ยอดเงินมาลัยผ้าป่า ที่ร่วมแฮงร่วมใจกัน บ่ว่าจะเป็นพี่น้องฝั่งไทย พี่น้องฝั่งลาว พี่น้องอยู่ทางต่างดงต่างแดน สหรัฐอเมริกา แคนาดา ฝรั่งเศส ก็ร่วมไม้ร่วมมือกันในครั้งนี้ นั่นก็คือเนาะ 26,000 คะแนน จะไปจ้างครูภาษาอังกฤษมาสอนอยู่โรงเรียนบ้านเกิ้ง เพราะว่าปีนี้ขาดครูสอนภาษาอังกฤษ ครูคนเก่าเพิ่นเกษียณไปแล้วเนาะ เพิ่นเกษียณแล้วเพิ่นก็ต้องออกไปอยู่บ้านอยู่ซอง คันกรณีว่าสิให้เพิ่นมาสอนก็ต้องได้จ้างเพิ่นอีกตื่ม ต้องได้จ้างเพิ่นอีกตื่มเนาะ ล่าสุดนี่พ่อครูศรีวิไลก็ออกมาโพสต์แล้วได๋เนาะ ออกมาโพสต์ เมื่อประมาณ 11 ชั่วโมงเนาะ มีคนเข้าร่วมโครงการนี่ 86 คนเนาะ เมื่อ 11 ชั่วโมงที่แล้วนั่นละแม่น 26,608 บาท 8 คะแนน แต่ว่าล่าสุดแม่เพิ่งได้ออกมาเปิดเผย คือดังคลิปสั้นๆ ต้นคลิปนั่นละเนาะ ก็คือได้ 27,600 กว่าคะแนน คือเกินมา 1,600 กว่าคะแนน แม่เพิ่งก็เลยมาประชุมกันมื้อวานนี้ว่า เฮาสิเอาเงินจำนวนที่มันเหลือมา 1,000 กว่านี่นะ เอาไปเฮ็ดอีหยังดี ว่าตัดสินใจสิมาเอาเฮ็ดกิจกรรมนั่นแหละ เพราะว่ากิจกรรมก็คือมื้อนี้ ทางโรงเรียนเพิ่นประกาศออกมาชัดเจนแล้วเป็นลายลักษณ์อักษรว่ามื้อนี้ วันที่ 22 มีการนัดหมายกันเฮ็ดกิจกรรม ทางหมู่บ้านศรีวิไล จะนำเงินมาลัยผ้าป่ามามอบให้ทางโรงเรียน และโรงเรียนก็จะจัดโต๊ะจัดตั่งจัดเต็นท์ น่าจะจัดข้าวปลาอาหารหรือบ่ เกียมต้อนรับทีมงานบ้านศรีวิไล การไปเยี่ยมเยือนโรงเรียนบ้านเกิ้งครั้งนี้ก็บ่แม่นว่าอาจจะมีแต่พ่อครูแม่เพิ่งกับตาหวัง ยายรุ่น ยายอันนั้นได้ ยายเพชรได้ บ่แม่นว่าอยู่ๆนี่อาจจะมี FC แฟนคลับทั้งใกล้และไกล ผู้ที่เพิ่นร่วมแฮงร่วมใจ สมทบเงินมาลัยครั้งนี้ ก็เป็นไปได้ท่านผู้ชมเนาะ อีหยังมันก็เป็นไปได้ เพราะว่ามันก็เป็นตาน่าทึ่ง มันก็เป็นตาน่าอึ้งอีหลีเว้ย เพียงแต่พ่อครูศรีวิไลประกาศออกมาน่ะ รวมๆแล้วมาฮอดมื้อนี้น่าจะ 5 มื้อพอดีบ่ ทุกคน บ่สี่ก็ 5 มื้อ แต่ว่าระดับ 4-5 มื้อนี่บ่ฮอด 1 อาทิตย์เทื่อ แต่ว่าการร่วมแฮงร่วมใจของบ้านศรีวิไลนี่ เฮ้ย เฮาก็ฮู้โตดีว่า อันน่ะ บ้านศรีวิไลนี่เป็นบ้านน้อยๆหลังเดียว บ้านน้อยๆหลังหนึ่ง และเป็นบ้านหากะก่อ บ่ทันฮอดปีส่ำนั้นเนาะ บ่ทันฮอดปีใด แต่ว่า FC แฟนคลับ คือว่าผูกพันฮักแน่นความสามัคคีกันขนาดนี้ทุกคนเอ้ย เพียงบ่กี่วันทะลุทะลวงขนาดนี้ อันหนึ่งก็เข้าใจแล้วล่ะว่า FC แฟนคลับเป็น FC แฟนคลับของน้องธิดาลาว เนาะ เขาเจ้าเข้ามาติดตามธิดาลาว ส่วนหนึ่งก็เป็นเอฟซีพ่อครูศรีวิไล แล้วในเมื่อโฮงเฮียนบ้านเกิ้ง เป็นโฮงเฮียนที่น้องธิดาลาวเฮียนอยู่ ปีกายนี่ได้ไปเฮียนอยู่บ่พอเท่าใดเดือนก็ปิดฤดูกาลแล้ว แล้วปีนี้นี่ ไปตั้งแต่มื้อแรกมื้อเปิดเทอม แล้วน้องจะได้ใช้ชีวิตร่วมกับน้องๆ อยู่โฮงเฮียนบ้านเกิ้งเป็นปีพุ้นท่านผู้ชมเอ้ย สิเฮียนอยู่หั่น แล้วสภาพเป็นปีที่น้องธิดาลาวมาเฮียนแล้วเป็นปีที่ขาดครูภาษาอังกฤษ เพราะฉะนั้นคือน้องธิดาลาวเรื่องภาษาอังกฤษนี่ค่อนข้างว่าต่ำกว่าคนอื่น เพราะว่าอยู่ทางโฮงเฮียนน้องบ่ได้สอนภาษาอังกฤษเด้ทุกคนเลย อยู่พุ้นน่ะ บ้านนอกคอกนาเด้ ก็สิมีแต่สอนเล็กๆ น้อยๆ A B C D นั่นแหล้ว คันกรณีว่ามาอยู่ทางฝั่งไทยแล้ว ขาดไปปีหนึ่งบ่มีภาษาอังกฤษสอนให้นี่ ห่วย ก็ถือว่าน้องอาจจะล่าช้ากว่าหมู่ในทางด้านภาษาอังกฤษ ในเมื่อเห็นความสำคัญแบบนั้น เกี่ยวกับลูกสาวของตนเอง ความสำคัญแก่ชุมชน ขาดครูภาษาอังกฤษไปปีนี้ พ่อครูศรีวิไลก็บ่รอช้า ได้ยินข่าวๆ จากโฮงเฮียนแล้วก็เลยมาปรึกษาหารือกันอยู่ในบ้าน ตัดสินใจประกาศออกมา วันแรกที่ประกาศออกมาก็มีคนสมทบทุนทั้งสามคนนำกัน ถ้าข้อยจำบ่ผิดนะ แต่ว่างบประมาณตอนแรกเท่าใดนี่ข้อยจำบ่ผิด ข้อยจำบ่ได้แล้ว วันแรกเลยก็ทะลุมาเกือบ 2,000 แล้วบ่ ถ้าจำบ่ผิด แล้วก็มีมาเรื่อยๆ มีมาเรื่อยๆ จนมาฮอดมื้อคืนนี่ จนมาฮอดมื้อคืนนี่สรุปออกมาแล้ว โอ้ เกินเป้าหมายท่านผู้ชมเอ้ย เกินเป้าหมาย ต้องการเพียงแต่ 26,000 คะแนน ได้มา 27,600 กว่าคะแนน อันนี้มันบ่งบอกถึงความฮักความสามัคคี บ้านหลังน้อย แต่เวลาเฮ็ดหยังนี่ใจใหญ่ เกินบ้านฮักของวงอื่น เกินบ้านฮักของหลังอื่น ของศิลปินคนอื่นด้วยซ้ำไป ท่านผู้ชม แล้วมาติดตามเบิ่งว่ามื้อนี้ บ่กี่เท่าใดชั่วโมงข้างหน้านี่แหละเนาะ เป็นมื้อที่จะยกทัพไป อาจจะมีเครื่องส่งเครื่องเสียง และก็เกียมกิจกรรมไป แล้วธิดาลาวจะได้ฮ้องเพลงโชว์บ่เนาะ เปิดเทอมแรก อาจจะได้ฮ้องเพลงโชว์ แจกสำเนียงเสียงหวานให้กับครูอาจารย์อยู่ทางบ้านเกิ้ง ให้กับน้องๆ ให้กับหมู่เพื่อน ได้ฮับชมเสียงหวานๆ ของปีนี้ครั้งแรกอยู่ที่โรงเรียนบ้านเกิ้ง ท่านผู้ชมเนาะ อันนี้ก็เอามาฝากเอามาต้อนกันอีกคลิปหนึ่ง ตอนเช้าๆ เป็นคลิปแรกก็แล้วกันเด้อทุกคน ใผอยากเห็นภาพบรรยากาศ อีกบ่กี่เท่าใดนาทีนี่ ตอนที่พ่อครูพาน้องธิดาลาวไปมอบมาลัยผ้าป่าจ้างครูภาษาอังกฤษ ก็ให้กดไลค์ กดแชร์ กดติดตามช่องของเจบ่าวลาวเอาไว้ ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ใผมีคำตำหนิติชม คำคิดคำเห็น อยากจะประกอบส่วนแนวใด ก็ประกอบมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน คลิปแรกแหกหมาน พ้อกันใหม่ในคลิปหน้า สบายดี